మీరు చూస్తున్నారు టూల్ అండ్ డై మేకింగ్ వర్క్స్. ఈరోజు సిపివిసి పేర్లు, ఫిట్టింగ్స్ యొక్క పేర్లు వివరాలు చూద్దాం. ఇది ఎల్బో, కార్నర్లో యూజ్ చేస్తారు. ఇది బ్రాస్ ఎల్బో. యాక్చువల్గా ట్యాపింగ్ పాయింట్ దగ్గర ఎక్కువ యూజ్ చేస్తూ ఉంటారు. ఇది రెడ్యూసర్ ఎల్బో, అంటే పైపు చిన్నది వచ్చినప్పుడు ఓ పక్కనేమో పెద్దది, ఓ పక్కనేమో చిన్నది వచ్చినప్పుడు రెడ్యూసింగ్ యూజ్ చేస్తారు కదా, ఆ రెడ్యూసర్ ఎల్బో ఇది. ఇది వచ్చేసి బ్రాస్ టీ. ఇది కూడా ట్యాపింగ్ పాయింట్ దగ్గర యూజ్ చేస్తారు. అండ్ నెక్స్ట్ కనెక్టింగ్ కోసం కూడా వెళ్తుంది. ఇది 45 డిగ్రీ బెండు. సో ఇదేంటంటే మనకు కొద్ది యాంగిల్ మాత్రమే వెళ్ళాలనుకున్నప్పుడు 45 డిగ్రీస్ బెండు యూజ్ చేస్తాము. ఇది టీ, ఇందాక చూసిందేమో బ్రాస్ టీ, థ్రెడెడ్ ఉంటుంది. ఇది ప్లెయిన్ టీ, అంటే డబుల్ పాయింట్ వచ్చినప్పుడు దీన్ని వాడతాము. ప్లెయిన్ టీ వచ్చేసి నెక్స్ట్ ఇది బ్రాస్ టీ. సో ఇందాక కూడా వచ్చింది, అది థ్రెడెడ్ బ్రాస్ టీ కాబట్టి ఇది టాప్ అండ్ బాటమ్ 2 సైడ్స్ మూవ్ అవుతుంది, ఓ పక్కనేమో ట్యాపింగ్ ఫిట్ అవుతుంది. ఇది ఎండ క్యాప్. సో ఇది వచ్చేసి పైప్ ఎండింగ్లో మాత్రం పెట్టుకుని డమ్మీ చేసుకోవడానికి ఉపయోగపడుతుంది. థ్రెడెడ్ ఎండ్ క్యాప్ కూడా ఉంటుంది. ఇది ఎంటీఏ, అంటే మేల్ థ్రెడెడ్ అడాప్టరు. నెక్స్ట్ ఏంటంటే ఇది పైప్ దగ్గర నుంచి నెక్స్ట్ కనెక్షన్స్ కోసం యూజ్ చేస్తాము. ఇది బ్రాస్ ఎంటీఏ, కిందకు వచ్చిందేమో ప్లెయిన్ ఎంటీఏ. ఇది వచ్చేసేసి బ్రాస్ ఎంటీఏ. ఇది వచ్చేసి ఎఫ్టీఏ, అంటే లోపల ఓరింగ్ కూడా ఉంది కదా, అంటే ఇన్సైడ్ అంటే ఫిమేల్ థ్రెడెడ్ అడాప్టర్, లోపల ఓరింగ్ కూడా ఉంది, లీకేజ్ అవ్వకుండా యూజ్ చేస్తారు అది. నెక్స్ట్ ఇది కనెక్టెడ్ కూడా ఉపయోగిస్తారు. ఇది వచ్చేసి ట్యాంక్ అడాప్టర్, థ్రెడెడ్ టైప్ అనమాట. అంటే ట్యాంక్ నిప్పలు అంటాం కదా, లోపల నుంచి వచ్చేది ఇది థ్రెడ్డింగ్ వస్తుంది అనమాట. వాటర్ ట్యాంక్ దగ్గర యూజ్ చేస్తారు. ఇది వచ్చేసి యూనియన్, అంటే పైప్కి అంటే మోటార్ దగ్గర పైప్కి జాయింట్ చేసేటప్పుడు యూజ్ చేస్తారు దీన్ని. దీనివలన అంటే పైపు కనెక్టింగ్ కరెక్ట్గా సెట్ అవుతుంది అనమాట. ఇది కప్లరు. ఇది అంటే ఇందాకది వచ్చేసేమో మోటార్ దగ్గర యూజ్ చేస్తాము యూనియన్ అనేది. తర్వాత ఫిట్టింగ్స్ చేంజ్ చేసుకోవడానికి ఉపయోగపడుద్ది. ఇది వచ్చేసేమో డైరెక్ట్ సాలిడ్గా ఉంటుంది అనమాట, దానివల్ల ఇది యూజ్ చేస్తారు. ఇది రెడ్యూసింగ్, పైపు పెద్దది చిన్నది వచ్చినప్పుడు రెడ్యూసర్ ఒకదాని నుంచి ఒకదానికి కనెక్టింగ్ చేసుకోవచ్చు. ఇది రెడ్యూసరు. ఇది రెడ్యూసర్ బుష్, అంటే ఇది సేమ్ కాన్సెప్ట్ కానీ ఇందాకదేమో రెడ్యూసరు, ఇదేమో రెడ్యూసింగ్ బుష్. ఐడీలో ఏమో ఒక పైప్ వెళ్తుంది, ఈ ఓడీలో ఏమో ఇంకో పైప్ వెళ్తుంది అనమాట. ఇది క్రాస్ టీ, అంటే 4 సెక్షన్లకి ఒకేసారి పైప్ అయినా వెళ్ళాలనుకుంటే కనుక యూజ్ చేస్తారు. ఇది క్రాస్ టీ. ఇది కన్సీల్డ్ వాల్, అంటే మనకి షవర్ ఉంటుంది కదా, షవర్ దగ్గర యూజ్ చేస్తాం అనమాట. ట్యాప్ వాల్ ఓపెనింగ్ క్లోజింగ్ కోసం అని. ఇది స్టెప్ ఓవర్ బెండ్, అంటే మన పైప్ లైన్ అడ్డుగా ఉన్నప్పుడు ఏమవుతుందంటే ఈ మధ్యలో గ్యాప్ ఉన్న దాంట్లో నుంచి పైప్ వెళ్ళుద్ది అనమాట, అలా కార్నర్ తిరిగి వెళ్తుంది. ఇది 3-in-1 మిక్సర్ అడాప్టరు, అంటే ఒకే పైప్ లైన్ వస్తుంది, వాటర్ లైన్ ఒకటే వస్తుంది, 2 ట్యాప్ ఇచ్చుకోవచ్చు అనమాట. ఆ ట్యాప్ పాయింట్ దగ్గర ఇది వాడుకొని కిందకి ఇంకో లైన్స్ కూడా ఇచ్చుకోవచ్చు, అట్లా మూవ్ చేసుకోవచ్చు. ఇది లాంగ్ బెండ్, అంటే వాటర్ ఫోర్స్ కరెక్ట్గా వెళ్ళాలి అనుకుంటే కనుక లాంగ్ బెండ్ వాడతాము. లేదంటే ఎల్బో అంటే వాటర్ ఫ్లో క్లోజ్ అయ్యి తక్కువ వస్తుంది అనమాట. ఇది క్లాంప్స్, పైప్ క్లాంప్. ఇది కూడా పైప్ క్లాంపే, డబల్ టాప్ పిన్ వస్తుంది, స్క్రూస్ వస్తాయి అనమాట. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఇది ఎండ్ క్యాప్, లాంగ్ ఎండ్ క్యాప్, అంటే ట్యాప్లు అవి యూజ్ చేసే ముందు అంటే సిమెంట్ పడుతుందని చెప్పేసి ఇది లాక్ చేస్తామాట ముందు. ఇది బాల్ వాల్. ఈ బాల్ వాల్స్ చాలా డిఫరెంట్స్, చాలా రకాలు ఉన్నాయి ఇందులో కూడా. ఇది పీవీసీ బాల్ వాల్. ఇది ఫుట్ వాల్, మన బోర్ పైప్ అంటే కింద స్టార్టింగ్లో వాడతారు ఈ ఫుట్ వాల్స్ వచ్చేసి. ఇది వచ్చేసరికి క్లాంపు, మనకి యాక్చువల్గా పీవీసీ గార్డెన్ పైప్స్ ఫిట్ చేసుకునేటప్పుడు వాటర్ లీకేజ్ కాకుండా చూస్తాము. ఇది బోర్ పైపు, బోర్ క్యాప్, అంటే మనం బోర్ వేసేటప్పుడు చిన్న పైప్ ఒకటి పెద్ద పైప్ ఒకటి వస్తుంది కదా, ఆ ప్లేస్లో వాడతాం అనమాట. ఇది సాల్వెంట్, అంటే గమ్ అంటాం కదా మనం, అంటే పైప్కి అంటే ఇచ్చేది సిపివిసి గమ్ము. అట్లాగే సాల్వెంట్ అని కూడా అంటాము. యూపీవీసీది వేరుగా ఉంటుంది, పీవీసీది వేరుగా ఉంటుంది. ఇది మ్యాన్ హోల్. ఈ మ్యాన్ హోల్ వచ్చేసి మనకి వాటర్ క్లీన్ చేసుకోవడానికి ఎక్కువగా, అంటే డస్ట్ ఏదైనా ఉంటే క్లీన్ చేసుకోవడానికి ఎక్కువగా వాడతాము.
ఇది ఫ్లష్ ట్యాంక్, వాష్రూమ్స్లో వస్తాయి. వెస్ట్రన్ కబోర్డ్స్ వేసినప్పుడు వస్తుంది అది. ఇది షీట్ కవర్, అంటే వాష్రూమ్లో వచ్చేదే. వెస్ట్రన్ కబోర్డ్స్ వేసుకునేటప్పుడు ఇది షీట్ కవర్ కింద యూజ్ చేస్తాం అన్నమాట. ఇది యాంగిల్ కాక్, అంటే ఇప్పుడు వెస్ట్రన్ ఇది గన్ ఉంటుంది కదా, గన్ కనెక్ట్ అయ్యేటప్పుడు ఇందులో కూడా చాలా డిఫరెన్స్ ఉంటాయి, దాన్ని కాక్ కింద వాడతాము. ఇది 2-వే కాకు, అదే ఒకటేమో డైరెక్ట్ వచ్చేది, ఒకటేమో గన్కి వెళ్ళేది. అంటే వెస్ట్రన్ కబోర్డ్స్ వేసుకునేటప్పుడు ఇది వాడతారనమాట. నెక్స్ట్ ఇది వచ్చి ఇదే గన్ను, దానికి ఉండే పైప్ కూడా గన్ పైపు. ఇదేంటంటే వాటర్ మనం ఫ్లష్ కింద వస్తుంది అన్నమాట, ఫ్లష్ ట్యాంక్స్ ఉంచుకునేటప్పుడు యూజ్ చేస్తారు ఎక్కువగానే. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. నెక్స్ట్ ఇది రౌండ్ షవర్. సో ఏంటంటే మనకి వాటర్ వచ్చేటప్పుడు వాడుకుంటాం అన్నమాట స్నానాలు చేసేటప్పుడు. ఇది పిల్లర్ ట్యాప్, హ్యాండ్ వాష్కి ఎక్కువగా వాడుతూ ఉంటారు. ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.